మహబూబాబాద్ లో గాలివాన బీభత్సం సృష్టించింది. బయ్యారం మండలంలో గాలివానకు రేకుల షెడ్లు, గుడిసెలు ఎగిరిపోయాయి. ఏజెన్సీ గ్రామాల్లో ఉరుములు, మెరుపులతో కూడిన వడగండ్ల వాన పడింది. నారాయణపురం గ్రామంలో గాలి దుమారం సృష్టించింది. దీంతో చెట్లు విరిగిపోయాయి, పలు సామాన్లు ఎగిరిపోయాయి. గాలివాన దుమారానికి మొక్కజొన్న కంకులు కొట్టుకుపోయాయి. రైతులు ఆందోళన చెందుతున్నారు. నష్టపోయిన మక్క రైతులను ఆదుకోవాలని డిమాండ్ చేశారు. మహబూబాబాద్ లో గాలివాన బీభత్సం సృష్టించింది. బయ్యారం మండలంలో గాలివానకు రేకుల షెడ్లు, గుడిసెలు ఎగిరిపోయాయి. ఏజెన్సీ గ్రామాల్లో ఉరుములు, మెరుపులతో కూడిన వడగండ్ల వాన పడింది. నారాయణపురం గ్రామంలో గాలి దుమారం సృష్టించింది. దీంతో చెట్లు విరిగిపోయాయి, పలు సామాన్లు ఎగిరిపోయాయి. గాలివాన దుమారానికి మొక్కజొన్న కంకులు కొట్టుకుపోయాయి. దీంతో రైతులు ఆందోళన చెందుతున్నారు. నష్టపోయిన మక్క రైతులను ఆదుకోవాలని డిమాండ్ చేశారు.